హరే కృష్ణ. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది మా ప్రభుజీ. హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము భగవద్గీత యథాతథములోని 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో 10వ అధ్యాయమైనటువంటి భగవద్ విభూతి యోగము. సో నిన్న పరమ గుహ్య జ్ఞానము అంటూ అధ్యాయంలో 9వ అధ్యాయంలో ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆ భగవంతుడుకి సంబంధించినటువంటి దివ్యమైనటువంటి జ్ఞానాన్ని నిన్నటి అధ్యాయంలో మనము చూడడం జరిగింది. సో ముఖ్యంగా పరమ రహస్యమైనటువంటి జ్ఞానము అంటూ వర్ణించినటువంటి, అంటే భగవంతునిపై భక్తులకు ఉండేటువంటి అనన్యమైనటువంటి భక్తి, అంటే విశుద్ధ భక్తికి సంబంధించినటువంటి ఆ పరమ రహస్యమైనటువంటి జ్ఞానాన్ని నిన్న కృష్ణ భగవానుల వారు అర్జునుడికి వివరించడం జరిగింది. సో అంటే సాధారణంగా కృష్ణుని పరమ రహస్యమైనటువంటి జ్ఞానంలో నెలకొన్నటువంటి వాడు సహజంగానే దివ్యుడై ఉంటాడు అని, అలాగే ఆయన చెప్పేటప్పుడు కూడా ఆయన చెప్తున్నారు, ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయ లేనటువంటివి వాడివి అయినటువంటి కారణంగా ఆ పరమ పవిత్రమైనటువంటి జ్ఞానము, అలాగే ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇచ్చేటువంటి ఆ ధర్మ పూర్ణత్వమైనటువంటి శాశ్వతమైనటువంటి సంతోషంగా నిర్వహింపదగినటువంటి దివ్య జ్ఞానాన్ని నీకు తెలియచేస్తాను అర్జున అంటూ ప్రారంభించి చివరి శ్లోకమైనటువంటి మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవ మాత్మానం పరాయణ అంటూ ఆయన చెప్పారు. చివరికి ఇక అధ్యాయం యొక్క చివరి శ్లోకంలో, నీ మనసును సదా నా గురించి ఆలోచించడంలో నిమగ్నము చేయుము, నా భక్తుడువు కమ్ము, నాకు నమస్కరింపుము, నన్ను పూజింపుము, పూర్తిగా నాయందే లగ్నం చెందడం ద్వారా నీవు తప్పక నన్ను చేరుకుంటావు అని ఆ జీవుడి యొక్క పరమగమ్యాన్ని చేరుకునేటువంటి మార్గాన్ని ఆయన తెలియచేయడం ద్వారా, అంటే చివరికి ఎవరైతే ఆ విధంగా ఉంటారో వారు ఆ కృష్ణుడి, ఆ దేవాది దేవుడైనటువంటి కృష్ణుడి యొక్క పరమపదాన్ని పొందుతారు అంటూ నిన్నటి అధ్యాయాన్ని ముగించడం జరిగింది. ఇక ఈరోజు భగవద్ విభూతి యోగము అనేటువంటి అధ్యాయాన్ని చూసే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते।
తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతి దేవే ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక ఈ 10వ అధ్యాయమైనటువంటి భగవద్విభూతి యోగములో మొదటి శ్లోకము. శ్రీ భగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమానాయ వక్ష్యామి హితకామ్యయా. సో ఆ కృష్ణ భగవానుల వారు పలుకుతూ ఉన్నాడు, మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియమిత్రుడువు అగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమ జ్ఞానము నీ హితము కొరకు తెలుపుతాను అంటూ ఆ భగవానుడు, ఎందుకంటే ఆ భగవానుడు అనేటువంటి దానికి మనం ఇంతకుముందు కూడా చూసాం. అంటే ఆయన సంపూర్ణమైనటువంటి 6 విభూతులను కలిగి ఉన్నటువంటి వాడు. అంటే సంపూర్ణమైనటువంటి బలము, సంపూర్ణమైనటువంటి యశస్సు, సంపూర్ణమైనటువంటి ఐశ్వర్యము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైన సౌందర్యము, సంపూర్ణమైనటువంటి వైరాగ్యాన్ని కలిగిన వాడే భగవంతుడు లేదా దేవదేవుడు. సో ఈ భూమిపై ఆయన ఉన్నప్పుడు ఆ 6 విభూతులను ప్రదర్శించినటువంటి వాడు. అందుకే పరాశుర ముని వంటి గొప్పవారు కూడా ఆయనని భగవానుడుగా కీర్తించడం జరిగింది. అలాగే ఇక్కడ ఈ శ్లోకంలో ఆయన అంటున్నాడు, మహాబాహువులు గలవు అర్జున, నా మాటలు మళ్ళీ విను. సో నీవు నాకు ప్రియమైనటువంటి మిత్రుడవు, అందుకే ఇంతకు ముందు వివరించిన దానికంటే కూడా ఉత్తమమైనటువంటి జ్ఞానాన్ని నీ హితము కొరకు నేను తెలుపుతాను, విను అర్జున అంటున్నారు. అంటే మనిషి ఆ భగవంతుని గురించి ఎంత ఎక్కువగా వింటే అంత ఎక్కువగా భక్తిలో స్థిరుడవుతాడు అని చెప్తుంటుంటారు. సో కనుక అతడు ఆ విధంగా భగవంతుడి గురించి ఎక్కువగా, భగవంతుని యొక్క లీలలను గురించి, ఆ భగవంతుని యొక్క విభూతులను గురించి ఎక్కువగా వింటూ ఉన్నట్లయితే, అలాగే భక్తుల సాంగత్యంలో కూడా ఉండడం ద్వారా, ఆ సాంగత్యంలో ఉండడం వల్ల మనకి ఆ భగవంతుని పైన భక్తి వృద్ధి చెందుతూ ఉంటుంది అని చెప్తారు. సో కాబట్టి కృష్ణ భక్తి భావనలో ఉండాలి అనేటువంటి ఆ ఆతృత పడేటువంటి భక్తుల మధ్యనే మనము ఎక్కువగా సంభాషణలు జరుపుతూ ఉండాలి అని చెప్తుంటారు. సో కనుక ఇక్కడ అది తర్వాత ఆయన గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత. కాబట్టి ఇక్కడ చెప్తున్నటువంటి వాడు సాక్షాత్తు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు, ఆయనే చెప్తూ ఉన్నాడు. సో కాబట్టి నీ హితము కొరకు ఉత్తమమైనటువంటి జ్ఞానాన్ని తెలుపుతాను, మళ్ళా విను. ఇంతకు ముందే చెప్పారు, పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని బోధించారు నిన్నటి అధ్యాయంలో, మరలా ఆయన చెప్తూ ఉన్నారు. నమే విదు సురగణాః ప్రభవం న మహర్షయః అహమాదిరిహి దేవానాం మహర్షీనాం చ సర్వశః. సో ఆయన ఇక్కడ చెప్తూ ఉన్నారు, దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు. ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు ఇక్కడ. సో
ఇంతకుముందు ఆ బ్రహ్మ సంహితలో చెప్పబడినట్లుగా శ్రీకృష్ణ భగవానుల వారే దేవాది దేవుడు. అతని కంటే గొప్పవారు కూడా ఎవ్వరూ లేడు. అతడే సర్వ కారణ కారకుడు. అతనే సమస్త దేవతలకు, మహర్షులకు కారణమని స్వయంగా ఇక్కడ ఆ భగవంతుడే చెప్తూ ఉన్నారు. అంతకుముందు ఉన్నటువంటి ప్రామాణికమైనటువంటి బ్రహ్మ వంటి వారు చెప్పారు. ఈ శ్లోకంలో ఆ భగవంతుడే చెప్తున్నారు ఇక్కడ. అంటే తానే సమస్త దేవతలకు, మహర్షులకు కారణమని స్వయంగా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. అంటే కనుక మరి అటువంటి ఆయనే మూలం, ఆయన ద్వారా వచ్చినటువంటి వారే కనుక ఆ మహర్షులు గాని, అలాగే ఆ దేవతలు గాని ఆ కృష్ణ భగవానుల వారిని అర్థం చేసుకోలేరు అని చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క నామాన్ని గాని, స్వరూపాన్ని కానీ అర్థం చేసుకోలేరు అని అంటున్నారు. మరి వారే అర్థం చేసుకోలేనప్పుడు అల్పజనులమైనటువంటి మనము ఆ భగవంతుణ్ణి అంత సులువుగా అర్థం చేసుకోలేం. ఎందుకంటే ఈ బ్రహ్మ కూడా ఆ భగవంతుని విషయంలో మోహానికి గురి అయ్యాడు అని చెప్తుంటారు. ఎందుకంటే ఆయన చిన్ని కృష్ణుడుగా అక్కడ, అంటే ఈ ద్వాపర యుగంలో కృష్ణావతారం తీసుకొని ఆ నందుడి ఇంట్లో అక్కడ ఉన్నప్పుడు ఆ గోవులను, గోపబాలకులు వాళ్ళందరితో కలిసి ఆ బృందావనాల్లో ఆయన తిరుగుతూ ఉంటుంటే ఇక్కడ వచ్చినటువంటిది ఆ దేవాది దేవుడైనటువంటి కృష్ణుడేనా అనేటువంటి ఒక క్షణకాలం పాటు ఆయనకి సందేహం కలిగి అక్కడ ఉన్నటువంటి ఆ గోవులను, గోపబాలులందరినీ తీసుకెళ్లి ఒక గుహలో దాస్తాడు అని చెప్తారు బ్రహ్మ. మళ్ళీ తాను ఏం జరుగుతుందో చూద్దామని చూసేటప్పటికి యథావిధిగా ఆ గోవులు, గోపబాలురు అందరూ కూడా కృష్ణుడితో ఆడుకోవడం చూస్తాడు ఆయన. అలాగే ఇక అక్కడికి వెళ్ళి ఆ గుహలో చూస్తే అవి అలాగే ఉన్నాయి. సో అప్పుడు ఆ భగవంతుణ్ణి గురించినటువంటి జ్ఞానాన్ని మరలా తెలుసుకొని ఆ బ్రహ్మ ఆ ఆ కృష్ణ భగవానుల వారిని వేడుకోవడం జరుగుతూ ఉంటుంది అని చెప్తారు. అలాగే బ్రహ్మే కాదు, ఇంద్రుడు కూడా మోహానికి గురవుతాడు. గురి అయ్యి ఆ నందుడు ఆ ఇంద్రుడికి ఇచ్చేటువంటి పూజలు ఆపేసి గోవర్ధన పర్వతానికి పూజలు చేస్తూ ఉంటే కంటిన్యూగా వరుణదేవుడిని పిలిచి కంటిన్యూస్ గా వర్షం కురిపించమని 7 పగలు 7 రాత్రులు వర్షం కురిపించమని చెప్తాడట. అప్పుడు ఆ కృష్ణుడు గోవర్ధన పర్వతాన్ని ఎత్తి అక్కడ ఉండేటువంటి వారందరినీ కూడా రక్షిస్తాడు. సో అప్పుడు మరలా ఇంద్రుడు కూడా తన తప్పు తెలుసుకొని వచ్చి ఆ కృష్ణుణ్ణి వేడుకోవడం జరుగుతూ ఉంటుందని చెప్తారు. కాబట్టి దేవతలు, మహర్షులు వంటి వారు కూడా ఆ భగవంతుణ్ణి, ఆ భగవంతుడి యొక్క పరతత్వం గురించి తెలుసుకోవడం అనేటువంటిది చాలా కష్టంతో కూడుకున్నటువంటిది అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యో మామ జమ నాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్త్యేషు సర్వ పాపై ప్రముచ్యతే. ఇంకా ఆయన చెప్తున్నారు, నన్ను జన్మరహితుడును, అనాదిని అని, సర్వలోక మహేశ్వరుడు అని తెలుసుకున్న వారు మోహానికి గురికారు, మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు అని చెప్తున్నారు. సో ఆ భగవంతుడు ఇక్కడ అజుడు అంటే పుట్టుక లేనివాడు అనేటువంటి చెప్తున్నారు. జన్మరహితుడు అంటున్నాడు. ఆయనే అనాదిగా ఉన్నటువంటి వాడు, ఎప్పటి నుండో ఈ సృష్టి కంటే పూర్వము నుంచి ఉన్నటువంటి వాడు. అలాగే ఈ లోకాల్లో ఉండేటువంటి అన్ని జీవులకు కూడా ఆయనే అంటే ప్రభువుగా చెప్పబడేటువంటి వారు. అలా ఎవరైతే తెలుసుకుంటారో వారు, అంటే ఆ సమస్త లోకాలకు పరమ యజమాని అని మనసి తప్పక తెలుసుకోవాలని చెప్తున్నారు. అలా తెలుసుకున్నటువంటి వారు ఇక మోహానికి గురికారు అని, ఆ మోహానికి గురి కాకుండా ఉండి వారు ఆ సమస్త బంధనాల నుండి విముక్తి చెయ్యబడతారు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, బుద్ధి జ్ఞానమసమ్మోహ క్షమా సత్యం ధమ శమః సుఖం దుఃఖం భవో భావో భయం చా భయమేవ చ అహింసా సమతా తుష్టి తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ
పృథగ్విధాః. సో ఇంకా ఆయన చెప్తున్నాడు, బుద్ధి, జ్ఞానము, సంశయము మరియు భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణములు, ధైర్యము భయము, ధైర్యము, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి మొదలైనటువంటి ఆ అవి మొదలగు జీవుల యొక్క వివిధ గుణములన్నీ కూడా నా నుండే జనించాయి అర్జున అంటూ చెప్తున్నారు. సో కాబట్టి ఆ జీవులలో ఉండేటువంటి బుద్ధి, జ్ఞానము, సంశయము, ఆ భ్రాంతి రాహిత్యము, క్షమాగుణము, సత్యము, ఆ ఇంద్రియాలను నిగ్రహించుకోగలగడము, మనోనిగ్రహంగా ఉండడము, సుఖదుఖములు, జనన మరణాలు, భయము, ధైర్యము, అహింస, సమత్వము, తృప్తి, తపస్సు, దానం వంటి ఆ కీర్తి, అపకీర్తి మొదలైనటువంటి ఆ జీవులలో ఉండేటువంటి వివిధ గుణాలన్నీ కూడా ఆ భగవంతుని ద్వారానే వచ్చాయి అని చెప్తున్నారు. సో ఇంకా ఆయన ఇక్కడ తెలియచేస్తున్నారు, మహర్షయ సప్త పూర్వే చత్వారో మనవస్తత మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజాః. సో సప్త ఋషులు, వారికి పూర్వము సనక సనందనాదులైన నలుగురు మహర్షులు, అలాగే 14 మంది మనువులు నా మనసు నుండే ఉద్భవించారు అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే వివిధ లోకములందలి సమస్త ప్రజలు కూడా వారి నుండే వచ్చారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుడు ఈ సృష్టిలో ఉండేటువంటి అందరి జనుల యొక్క వంశక్రమ సారాంశాన్ని ఇక్కడ ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. సో ఆ దేవదేవుని యొక్క శక్తి నుండి జన్మించినటువంటి మూల జీవుడు ఆ బ్రహ్మదేవుడు అని చెప్తారు. ఆ బ్రహ్మదేవుడు అనేటువంటి హిరణ్య గర్భుడుగా తెలియబడేటువంటి ఆ బ్రహ్మం నుండే 7 మహర్షులు వచ్చారని, ఆ మహర్షుల కంటే ముందు ఆ సనక సనందనాదులైనటువంటి, అంటే సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారుడు అనేటువంటి 4 మహర్షులు వచ్చారు అని, అలాగే వారితో పాటుగా 14 మంది మనువులు, ఈ 25 మహర్షులే విశ్వంలోని అన్ని జీవుల యొక్క, అంటే అన్ని జీవులకు కూడా ప్రజాపతులుగా తెలియబడేటువంటి వారు అని చెప్తారు. కాబట్టి ఈ వివిధ లోకాల నుండి ఉన్నటువంటి సమస్త ప్రజలు కూడా ఆ 25 మహర్షులు, 14 మంది మనువులు, 4 సనక సనందనాదులు 4, అలాగే సప్త ఋషులు అనేటువంటి ఈ మొత్తం 25 నుండే అన్ని లోకాలలో ఉండేటువంటి ఆ జనులు వచ్చారు అని తెలియచేస్తూ ఉన్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను, దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగము ద్వారా నాతో ఏకమైపోతారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు అర్జున అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క విభూతులను, యోగ శక్తిని యథార్థంగా తెలిసినటువంటి వారు విశుద్ధ భక్తిలో ఉంటారు అని చెప్తున్నారు. సో ఆ విషయంలో ఎలాంటి సందేహానికి తావులేదు అని చెప్తూ ఉన్నారు. సో అంటే ఆధ్యాత్మిక పూర్ణత్వానికి, అంటే ఆ పూర్ణత్వం యొక్క అత్యున్నత శిఖరం ఏదైతే ఉందో అది ఆ భగవద్ విజ్ఞానము. అంటే ఆ భగవంతుని యొక్క మహిమలను, దివ్య శక్తులను వాస్తవంగా ఎరిగి ఉండడమే ఆ ఆధ్యాత్మిక పూర్ణత్వమునికి మార్గము అని చెప్తున్నారు. మార్గమే కాదు, ఉన్నతమైనటువంటి మార్గంగా చెప్పబడేటువంటిది. సో ఇంకా ఆయన ఆ కృష్ణుడి యొక్క ఐశ్వర్యములను, మహిమలను, విభూతులను తెలుసుకోవడం వల్ల కలిగేటువంటి ఫలితాన్ని
ఈ 8వ శ్లోకంలో తెలియజేస్తున్నారు. అలాగే ఈ భగవద్గీత ఎలాగైతే ఇంతకుముందు 9, 10 అధ్యాయాలు మధ్యలో ఉండేటువంటివిగా ఉన్నవి. అలాగే ఈ 10వ అధ్యాయంలో 8 నుండి 11 వరకు ఉండేటువంటి శ్లోకాలన్నీ కూడా భగవద్గీతలో బోధించినటువంటి అన్ని అంశాల యొక్క సారంగా ఉంటుంది. సో కాబట్టి ఈ 4 శ్లోకాలని చతుశ్లోకే భగవద్గీత అని పిలుస్తూ ఉంటుంటారు. సో భగవద్గీత యొక్క సారాంశాన్ని వివరించేటువంటివి ఈ 4 శ్లోకాలు. సో అందులో ఈ 8వ శ్లోకం అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేను సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తూ ఉన్నది. దీనిని సంపూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తున్నారు. అంటే ఆ భగవంతుడి యొక్క ఐశ్వర్యాలను తెలుసుకోవడం ద్వారా ఇక ఆ జనులు ఆయనని అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. తద్వారా మరి ఈ జీవుడి యొక్క పరమ లక్ష్యము ఆ భగవంతునికి సేవకుడుగా ఉండడం. మరి అటువంటి ఆ విషయంలో వారు నిమగ్నమై ఉంటారు అని చెప్తున్నారు. ఎవరంటే ఆయనే, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారే ఆ సమస్త సృష్టికి మూలము. అలాగే ఆయన ద్వారానే ఈ సృష్టి అంతా కూడా నడుస్తూ ఉన్నది అనే విషయాన్ని ఎవరైతే అర్థం చేసుకోగలుగుతారో, అంటే సమస్తానికి కృష్ణుడే మూలమని అర్థం చేసుకోగలిగినటువంటి వారు ఆ పరిపూర్ణతను సాధిస్తారు అని చెప్తున్నారు. అంటే అటువంటి జనులు ఆ భగవంతుణ్ణి అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్తున్నారు. మరి ఏమిటి ఆ భక్తి? అత్యంత విశ్వాసాలతో ఆరాధించేటువంటి ఆ భక్తి అంటే ఏమిటి అనేది ఈ 9వ శ్లోకంలో చెప్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు అనేటువంటి వారు వారి యొక్క మనసుని ఆ భగవంతుని యందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో ఆ భగవంతునికి అర్పించి ఎల్లప్పుడూ ఆ భగవంతుని యందే సంతుష్టులై ఉంటారు అని చెప్తున్నారు. అదే శుద్ధ భక్తి అంటున్నారు. ఆయన చెప్తున్నారు ఇక్కడ, ఈ శుద్ధ భక్తులు ఎవరైతే ఉన్నారో వారు నాయందే మనసుని లగ్నం చేసి వారి యొక్క జీవితాలను శరణాగతితో నాకే అర్పిస్తారు అని, ఎల్లప్పుడూ నాయందే వారు సంతుష్టులై ఉంటారు అని చెప్తున్నారు ఆయన. వారు అలాగే ఒకరినొకరు నా గురించి తెలుపుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని మరియు పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు అని తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు ఇక్కడ. సో అదియే ఆ శుద్ధ భక్తుల యొక్క లక్షణం. శుద్ధ భక్తి అంటే అదే అని మనం తెలుసుకోవాలి. సో ఇంకా మరి ఆ శుద్ధ భక్తిని ఆచరించడానికి ఎవరికి తెలివితేటలు, అంటే ఆ భగవంతుడిని చేరుకోవడానికి ఎవరికి ఆ తెలివిని, ఆ జ్ఞానాన్ని ఇస్తారు అనేటువంటిది ఈ 10వ శ్లోకంలో తెలియచేస్తున్నారు. తేషాం సతత యుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధి యోగం తం ఏన మాముపయాంతి తే. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధి యోగమును ప్రసాదిస్తాను అని చెప్తూ ఉన్నారు. ఎవరైతే ప్రేమపూర్వక భక్తితో ఆ భగవంతుణ్ణి నిరంతరము సేవిస్తూ ఉంటుంటారో వారికి ఆ విధంగా చేసేటువంటి ఆ భక్తి యోగాన్ని ఆచరించేటువంటి అదిని కూడా ఆ భగవంతుడే ప్రసాదిస్తారు అని చెప్తున్నారు. దాని ద్వారానే వారు ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్తున్నారు. సో కాబట్టి
ఆ భగవంతుణ్ణి చేరుకోవడానికి కావలసినటువంటి తెలివితేటలు, ఆ జ్ఞానాన్ని ఎవరికిస్తారంటే ఆ భగవంతుణ్ణి ప్రేమపూర్వకమైనటువంటి భక్తితో పూజించేటువంటి వారిని. మరి ఇంకా మనము ఈ అజ్ఞానము నుండి ఎలా బయటపడాలి అనేటువంటిది ఆ చతుశ్లోకాల్లోని చివరి శ్లోకంలో భగవంతుడు తెలియచేస్తూ ఉన్నారు. తేషామేవానుకంపార్థం అహమజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో ఇంకా ఆయన చెప్తున్నారు, ఆ విధంగా ఉండేటువంటి ఆ శుద్ధ భక్తులు ఎవరైతే ఉన్నారో ఆ శుద్ధ భక్తుల పట్ల ప్రత్యేకమైనటువంటి కరుణ చూపించడానికి వారి యొక్క హృదయాలలోనే ఉండి ఆ అజ్ఞానం వల్ల వారిలో కలిగినటువంటి అంధకారం ఏదైతే ఉందో, ఆ చీకటి ఏదైతే ఉందో, ఆ చీకటిని తేజోవంతమైన జ్ఞాన దీపంతో నేను నశింపచేస్తాను. అంటే ఆ మనలో ఉండేటువంటి ఆ అజ్ఞానం, మోహము అనేటువంటి ఈ అజ్ఞానం ఏదైతే ఉందో ఆ అజ్ఞానాన్ని ఆ భగవంతుడు తేజోవంతమైనటువంటి జ్ఞానము ఇవ్వడం ద్వారా, ఆ ప్రకాశవంతమైనటువంటి ఆ జ్ఞానము ద్వారా ఆ జీవులలో ఉండేటువంటి అజ్ఞానాన్ని ఆయన తొలగిస్తాను అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ భగవంతుని యొక్క విభూతులను గురించి, ఆ భగవంతుని యొక్క తత్వాన్ని గురించి ఆ కృష్ణ భగవానుల వారు అర్జునుడికి ఇప్పటి వరకు వివరించారు. ఇప్పుడిక ఆ అర్జునుడు మరలా కృష్ణ భగవానుల వారితో ఈ విధంగా అంటున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్య మాది దేవమజం విభుం ఆహుస్త్వ మృషయ సర్వే దేవర్షి నారదస్తతా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. సో అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారితో, నీవు దేవదేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యము నీవే, శాశ్వతమైన వాడవు నీవే. నీవు ఆదిపురుషుడవు, అతీంద్రియుడవు, పుట్టుక లేనివాడవు, సర్వవ్యాప్తకుడవు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులందరూ కూడా నీ గురించిన ఈ సత్యమును ధృవపరిచారు. ఇప్పుడు నీవు స్వయంగా దీనిని నాకు ప్రకటిస్తూ ఉన్నావు అంటూ ఆ అర్జునుడు తాను ఆ భగవంతుణ్ణి ఏ విధంగా అవగాహన చేసుకున్నాడో, ఆ భగవంతుడు తన యొక్క విభూతులను గురించి చెప్పినప్పుడు విని ఆయనను ఏ విధంగా అర్థం చేసుకున్నాడో ఆ విషయాన్ని చెప్పి ఇంకా చెప్తున్నాడు. ఈ విషయాన్ని ప్రామాణికులైనటువంటి ఆ నారదుడు, అసితుడు, అలాగే దేవలుడు మరియు వ్యాసుడు వంటి మహర్షులు నిన్ను గురించినటువంటి ఈ సత్యాన్ని ధృవపరిచారయ్యా. అలాగే ఇప్పుడు నీవే స్వయంగా ఆ విషయాన్ని నాకు తెలియచేస్తూ ఉన్నావు అంటూ ఆ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఏ విధంగా అవగాహన చేసుకున్నాడో అదే విషయాన్ని చెప్తున్నారు. అంటే ఇక్కడ మరి ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి కూడా ఆ భగవంతుని యొక్క అనుగ్రహం ఉండాలి. ఇక్కడ అర్జునుడికి ఆ కృష్ణుడి యొక్క అనుగ్రహం చేతనే ఆ తన యొక్క భావాలన్నిటినీ కూడా ప్రకటించగలిగాడు. అలాగే మనం కూడా భగవద్గీతను అవగాహన చేసుకోవడానికి ప్రయత్నం చేసినట్లయితే ఆ అవకాశాన్ని ఆ భగవంతుడు మనందరికీ కూడా కలగజేసేటువంటి అవకాశం ఉంటుంది. సో కాబట్టి ఆ అర్జునుడు ఏ విధంగా భగవద్గీతలో ఆయన బోధనలను అర్థం చేసుకున్నారో ప్రతి ఒక్క భక్తుడు కూడా ఆ విధంగానే ఆ భగవద్గీతలో భగవంతుడు ఆ బోధించినటువంటి బోధనలను అవగాహనం చేసుకోవాలి. సో ఇంకా ఆయన అంటూ ఉన్నాడు అర్జున్, సర్వమే తద్రుతం మన్యే
యన్మాం వదసి కేశవ నహి తే భగవన్ వ్యక్తిం విదుర్దేవా న దానవాః. ఓ కేశవ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసము. దేవతలు దానవులు కూడా నీ నిజ స్వరూపమును ఎరుగలేరు అంటూ చెప్తూ ఉన్నారు. స్వయమేవాత్మానం ఆత్మనం వేత్త తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవ జగత్పతే. ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూల కారణుడవు, అధిపతివి. దేవతలందరకు నీవు దేవదేవుడవు, జగత్తుకంతటికి నాదుడవు. నిన్ను గురించి నీవే స్వయంగా తెలుసుకుంటున్నావు అంటే ఇక్కడ ఆ భగవంతుని గురించినటువంటి అవగాహన అనేటువంటిది మరెవరు కూడా పొందలేరు. ఆయన చెప్తేనే తెలుస్తూ ఉంటుంది. సో మనకి, ఎందుకంటే అది చాలా కష్టంతో కూడుకున్నటువంటి విషయం పరిశోధించి మనం తెలుసుకోవడం. కానీ ఆయనే ఇక్కడ స్వయంగా తెలుస్తున్నారు. సాధారణంగా మన పుట్టుకలకు సంబంధించినటువంటి విషయం, మన తండ్రి ఎవరు అని చెప్పేటువంటి విషయాన్ని తీసుకున్నట్లయితే తల్లి ప్రామాణికంగా తల్లి చెప్పగలుగుతుంది. లేదు మనమే చేయాలి అని అంటే అది ఎంతో సమయం పడుతూ ఉంటుంది. సో కాబట్టి ఆ విధంగా ఇక్కడ ఆయనను గురించినటువంటి ఆ విషయాలను మనం అవగాహన చేసుకోవడానికి, అంటే తెలుసుకోవడానికి ఆయనే ప్రామాణికుడు. ఆయన చెప్తేనే అది చాలా సులువుగా తెలుస్తూ ఉంటుంది. సో ఆయన ద్వారా అందించబడినటువంటి ఆ విషయాలన్నీ కూడా ఆ పరంపరలో వచ్చినటువంటి విషయాలను మనము తెలుసుకోగలుగుతుంటాం. ఇంకా చెప్తున్నారు ఆయన, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, మరి ఎలా తెలుసుకోవాలి? ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను అంటూ ఇంకా అర్జునుడు కృష్ణ భగవానుల వారిని, ఆయన యొక్క విభూతులు విన్న తర్వాత ఇంకా అంటూ ఉన్నాడు, మరి నేను ఏ విధంగా నిన్ను తలుచుకోవాలి, నిరంతరము ఎలా తలుసుకోవాలి, అలాగే నిన్ను ఏ విధంగా నేను తెలుసుకోవాలి, ఏ ఏ రూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను, నిన్ను నేను స్మరించగలను అంటూ ఆ అర్జునుడు భగవంతుడిని అడుగుతూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారంగా వివరింపు. నీ వచనామృతం వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు అంటూ ఆయన ఆ కృష్ణ భగవానుల వారిని ఇక్కడ మరలా అడుగుతూ ఉన్నాడు. ఎందుకంటే సాధారణంగా భగవంతుని యొక్క లీలల గురించి వింటూ ఉంటే మనకి ఎంతో పులకించిపోతూ ఉంటుంటాం. మరి అటువంటిది ఇక్కడ సాక్షాత్తు ఆ దేవదేవుడే, జగద్గురు అయినటువంటి కృష్ణ భగవానుల వారే అర్జునుడికి బోధిస్తూ ఉన్నారు. నేరుగా ఆ దేవాది దేవుడి నుంచే అర్జునుడు వింటూ ఉన్నాడు. మరి అటువంటి ఆయనకి ఎలా ఉంటుంది ఇక్కడ? సో కాబట్టి ఇదే విషయమైనటువంటి మాటలను ఆ నైమిషారణ్యంలో సౌనకాది మునులు కూడా ఆ సూత గోస్వామితో పలుకుతూ ఉంటుంటారని చెప్తుంటారు. ఏమనంటే ఆ భగవంతుని యొక్క దివ్య విభూతులను, లీలలను ఎంత వింటూ ఉంటే ఇంకా వినాలి అనిపిస్తూ ఉంటుంది. సో కాబట్టి ఇంకా మాకు ఆయన యొక్క లీలల గురించి తెలియచేయమని ఆ సౌనకాది మునులు అడుగుతూ ఉంటారంట ఆ సూత గోస్వామిని. అదేవిధంగా ఇక్కడ అర్జునుడు కూడా తాను విన్నటువంటి ఆ విషయాలను ఇంకా వినాలి అని ఉంటుంది. అందుకే ఆయన అంటున్నాడు, నీ యొక్క మహిమలను, అవతారములను మరలా విస్తారంగా వివరించవయ్యా. నీ వచనామృతం, నీ వచనాలు ఒక అమృతంలాగా ఉన్నాయి. అవి వింటూ ఉంటే ఇక నాకు ఎప్పటికీ తనివి తీరట్లేదు, ఇంకా వినాలి అనిపిస్తుంది అని అంటూ ఉన్నాడు అర్జునుడు. శ్రీ భగవానువాచ హంత తే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్యమి. శ్రీకృష్ణ భగవానులు ఈ విధంగా అంటూ ఉన్నాడు. అర్జునుడు ఆ విధంగా ఆయన యొక్క విభూతులను గురించి తెలపమని అడిగిన తర్వాత ఆ భగవంతుడు ఈ విధంగా అంటూ ఉన్నాడు, ఓ అర్జున,
నా దివ్య వైభవములను గురించి అలాగే చెప్తాను. నీవు అడిగావు కదా, సో నా వైభవాల గురించి నేను చెప్తాను. నా విభూతులకు అంతమే లేనందువల్ల ముఖ్యమైనటువంటి వాటిని వివరిస్తాను నేను అంటున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క విభూతులు అనేకానేకంగా ఉన్నాయి, లెక్కలేనన్నివిగా ఉన్నాయి కనుక అందులో కొన్ని ముఖ్యమైనటువంటి వాటిని నీకు నేను తెలియచేస్తానయ్యా అంటూ ఇక్కడ వాస్తవానికి ఆ కృష్ణుడి యొక్క ఘనత విభూతులను తెలుసుకోవడం అనేటువంటి పూర్తిగా పరిపూర్ణంగా తెలుసుకోవడం అనేటువంటిది అసాధ్యం. కనుకనే అందులో కొన్ని విభూతులను నేను నీకు తెలియచేస్తానయ్యా అని చెప్పుతూ ఇక ఆయన మరలా ఈ విధంగా అంటున్నారు. అహమాత్మ గుడాకేశ సర్వభూతాశయస్థితః అహమాదిచ్చ మధ్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను, నేనే అన్ని జీవులలో ఉండేటువంటి ఆ పరమాత్మను, సూక్ష్మాతి సూక్ష్మంగా ఉండి అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్మను నేనే అని చెప్తూ ఉన్నారు. నేనే సర్వ ప్రాణుల ఆది మధ్యమము మరియు అంత్యం. అంటే ఆ జీవులన్నిటికీ కూడా ఉత్పత్తి కావడానికి, అలాగే అవి నిలిచి ఉండడానికి, అలాగే అవి నశించిపోవడానికి కారణం కూడా నేనే అంటూ చెప్తూ ఉన్నారు. సో ఆ భగవంతుని యొక్క ప్రధాన విస్తారము ద్వారా తాను సమస్త విశ్వానికి ఆత్మనై ఉన్నాను అని ఆ కృష్ణ భగవానుల వారు ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే ఈ భౌతిక సృష్టి యందు భగవానుడు తన ప్రధాన విస్తారము ద్వారా ఆ పురుష అవతారాన్ని స్వీకరిస్తాడు అని చెప్తారు. ఆ పురుష అవతారం నుండి సమస్తము ప్రారంభమవుతూ ఉంటుంది అని చెప్తున్నారు. సో అలాగే ఆ మహాతత్వానికి, ఆత్మకు, ఆ సృష్టికి అన్నిటికీ కూడా మహావిష్ణువు మహాతత్వంలోకి ప్రవేశిస్తాడు. అలాగే ఆ విశ్వాలన్నింటిలో కూడా ప్రతి జీవులలో పరమాత్ముడిగా ఆ భగవంతుడు మరలా అన్ని జీవులలో కూడా ఆయన ఆ క్షీరోదక సాయి విష్ణువుగా అన్ని జీవులలో కూడా ఆయన ప్రవేశిస్తారు అని చెప్తున్నారు. సో చెప్తూ ఇక ఆయన యొక్క విభూతులను ఆయన ఏ విధంగా స్మరించుకోవచ్చు, మనం ఈ సృష్టిలో ఆయన ఎక్కడెక్కడ ఉన్నారు, ఏమిటి అనేటువంటి విషయాలను తెలుపుతున్నారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రానామహం శశి. సో ఇంకా ఆయన చెప్తున్నారు, ఆదిత్యులలో నేను విష్ణువును, తేజస్సులలో నేను ఆ ప్రకాశవంతమైనటువంటి సూర్యుడిని, మరుత్తులలో మరీచిని నేను, మరియు ఆకాశ నక్షత్రాలలో చంద్రుడను నేను అంటూ ఆయన యొక్క విభూతులను తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు. అలాగే ఇందులో ఇక్కడ మనకు ఉండేటువంటి ఆ 12 ఆదిత్యులలో శ్రీకృష్ణుడు ప్రధానుడు అని చెప్తున్నారు. అలాగే ఆకాశంలో ప్రకాశించేటువంటి వాటిలో సూర్యుడు ప్రధానమైనటువంటి వాడు. అటువంటి ఆ ప్రధానమైనటువంటిది ఆయన యొక్క ఇదిగా చెప్తూ ఉన్నారు. అలాగే చంద్రుడు కూడాను. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, వేదానాం సామ వేదోస్మి దేవానామస్మి వాసవః ఇంద్రియానాం మనశ్చాస్మి భూతానామస్మి చేతన. సో ఇంకా ఆయన చెప్తున్నారు, వేదాలలో నేను సామవేదమును, దేవతలలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియములలో నేను మనస్సుని, జీవులలో నేను ప్రాణమును అంటే చైతన్యమును నేను అని చెప్తూ ఉన్నారు. రుద్రాణం చంకరచ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరినామహం. సమస్త రుద్రులలో నేను శివుడను, యక్ష రాక్షసులలో ధనపతి కుబేరుడను, వసువులలో అగ్నిని,
మరియు పర్వతాలలో నేను మేరు పర్వతమును అని చెప్తున్నారు. అలాగే ఇక్కడ ఆ 11 మంది ఉండేటువంటి రుద్రులలో ఆయన శంకరుడు అంటే శివుడు ఆయన అని చెప్తూ ఉన్నారు. ఆ ప్రధానమైనటువంటి వాడు శంకరుడు. ఆ శంకరుడు ఆయన అని చెప్తున్నారు. అలాగే ఈ జగత్తులో ఉండేటువంటి యక్ష రాక్షసులకు అధిపతి అయినటువంటి ఆ కుబేరుడు ఆయన అని చెప్తున్నారు. అలాగే అతడే అంటే ఈ కుబేరుడే దేవతల యొక్క కోశాధికారి. ఆ భగవంతుని యొక్క ప్రతినిధి అని చెప్తూ ఉన్నారు. అలాగే సమృద్ధమైనటువంటి ప్రకృతి సంపదలకు నిలయమైనటువంటి ఆ మేరు పర్వతము కూడా ఆయనే అని చెప్తున్నారు. అంటే ఆ సంపదలకు మేరు పర్వతం ప్రసిద్ధి అయినటువంటిది. అటువంటి ప్రసిద్ధి చెందినటువంటి ఆ మేరు పర్వతము ఆయన అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, పురోదమ పురోదసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. ఓ అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతినిగా నన్ను తెలుసుకునుము. సేనాపతులలో నేను కార్తికేయుడను, మరియు జలాశయములలో నేను సముద్రమును అని తెలుసుకో అర్జున అంటూ చెప్తూ ఉన్నాను. మహర్షీనాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. ఆయన చెప్తున్నారు, మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో నేను హిమాలయములను అంటూ ఆ భగవంతుని యొక్క ప్రాతినిధ్యాన్ని గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు. అశ్వత్థ సర్వ వృక్షానాం దేవర్షీనాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. ఇంకా ఆయన చెప్తున్నాడు, అన్ని వృక్షములలో నేను అశ్వత్థ వృక్షమును, ఆ రావి చెట్టు ఆయన అని చెప్తున్నారు. దేవర్షులలో నేను నారదుడను, గంధర్వులలో నేను చిత్రరథుడను, సిద్ధులలో నేను కపిల మునిని అని చెప్తున్నారు. అంటే అత్యంత ఎత్తైనటువంటి సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షము ఒకటి అని చెప్తారు. మరి అటువంటి ఆ వృక్షము ఆయన యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉంటుంది. అలాగే ఆ దేవతలలో నారదుడు ఆయన అని చెప్తూ ఉన్నారు. సో ఆయన విశ్వములో పరమ భక్తుడిగా భావించబడినటువంటి ఆ నారదుడు ఆయన ప్రాతినిధ్యము. అలాగే గాన గంధర్వులలో చాలా మధురంగా గానం చేయగలిగేటువంటి వారిలో ఆ ఉత్తమ గాయకుడుగా ఉండేటువంటి ఆ చిత్రరథుడు ఆయన అని చెప్తున్నారు. ఆ చిత్రరథుడు ఆయన అని చెప్తున్నారు. అలాగే సిద్ధ పురుషులలో ఆ దేవహూతి పుత్రుడైనటువంటి కపిల దేవుడు కూడా ఆయన అని చెప్తున్నాడు. ఆ కృష్ణ భగవానుల వారి యొక్క ప్రాతినిధ్యము అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఉచ్చైశ్రవ సమస్వానాం విద్ధి మామ మృతోద్భవ ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టినటువంటి ఉచ్చైశ్రవము నేను అని చెప్తున్నారు. అలాగే గజరాజులలో ఐరావతము అని, మనుషులలో రాజు ఆయనని తెలుసుకో అర్జున అని చెప్తూ ఉన్నారు. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనచ్చాస్మి కంతర్పః సర్పానామస్మి వాసుకి. ఆయుధములలో నేను వజ్రాయుధమును అని చెప్తున్నారు. గోవులలో సురభి ఆ కామధేనువు ఆయన అని చెప్తూ ఉన్నారు. అలాగే సంతాన ఉత్పత్తికి కారణములలో ప్రేమ దేవత అయినటువంటి ఆ మన్మధుడు కూడా ఆయన అని చెప్తున్నారు. అలాగే ఆ సర్పములలో వాసుకి ఆయన అని చెప్తున్నారు. సో ఆ విధంగా ఆ భగవంతుని యొక్క ప్రాధాన్యతలను, ప్రాతినిధ్యం గురించి ఇక్కడ మనకి తెలియచేస్తున్నారు. అనంతచ్చాస్మి నాగానాం
వరుణో యాదసామహం పితॄనామార్యమా చాస్మి యమ సంయమతామహం. అనేక పడగలు కలిగిన నాగులలో నేను అనంతడును అని చెప్తున్నారు. జలవాసులలో నేను వరుణదేవతను అని, పితృదేవతలలో ఆ పితృదేవతల అధిపతి అయినటువంటి ఆర్యముడను ఆయన అని చెప్తున్నారు. అలాగే నియమాలను అమలుపరిచేటువంటి వారిలో ఆ యమధర్మరాజు, అంటే శిక్షలను విధించేటువంటి జీవుల విధానాన్ని తప్పినప్పుడు ఆ నియమాలను అమలు చేసేటువంటి వాడు ఆ యమధర్మరాజు. ఆ యమధర్మరాజు కూడా ఆ భగవంతుని యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ప్రహ్లాదచ్చాస్మి దైత్యానాం కాల కలయతామహం మృగానాం చ మృగేంద్రోహం వైనతే యచ్చ పక్షినాం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ దైత్య దానవులలో అంటే రాక్షసులలో నేను భక్త ప్రహ్లాదుడును అని, అలాగే అన్నింటినీ నియంత్రించేటువంటి కాలము ఆయన అని చెప్తున్నారు. అలాగే జంతువులలో ఆ జంతురాజు అయినటువంటి సింహము ఆయన అని చెప్తున్నారు. పక్షులలో ఆ పక్షిరాజు అయినటువంటి గరత్మంతుడు ఆయన అని చెప్తున్నారు. సో ఇక్కడ దితి అతిథి అనేటువంటి ఇద్దరు అక్కా చెల్లెల్లో అతిథి పుత్రులు ఆదిత్యులు అని పిలువబడతారు. అలాగే దితి పుత్రులు దైత్యులుగా పిలువబడేటువంటి వారు. ఆ ఆదిత్యులుగా పిలువబడేటువంటి వారందరూ కూడా భగవద్భక్తులుగానే ఉండగా, ఇక దైత్యులందరూ కూడా నాస్తికులు అని చెప్తున్నారు. ఆ దైత్య దానవులలో ఆ వంశంలో పుట్టినటువంటి వాడు ఆ హరిభక్తుడుగా ఉండేటువంటి ఆ పరమభక్తుడుగా ఉన్నటువంటి వాడు ప్రహ్లాదుడు. సో ప్రహ్లాదుడు కూడా భగవంతుడి యొక్క ప్రాతినిధ్యమే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, పవతామస్మి రామ శస్త్రభృతామహం జుషాణాం మకరచ్చాస్మి శ్రోతసామస్మి జాహునవి. సో ఇక్కడ ఆ పవిత్రం చేసేటువంటి వాటిలో వాయువును నేను అని చెప్తున్నారు. పవనః పవతామస్మి, అలాగే ఆయుధదారులలో నేను రాముడిని అని చెప్తున్నారు. రామ శస్త్రభృతామహం, ఆ శస్త్రదారులలో రాముడు ఆయన అని చెప్తున్నారు. అలాగే జుషానాం మకరచ్చాస్మి, ఆ చరాలలో మొసలి ఆయన అని చెప్తున్నారు. అలాగే శ్రోతసామస్మి జహ్నవి, జహ్నవి అంటే ఆ గంగా నది, ఆ ప్రవహించేటువంటి నదులలో అది ఆయన గంగా నది ఆయన యొక్క ప్రాతినిధ్యము అని చెప్తున్నారు. సో అలాగే ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తి, ఉనికి, అంతము, విద్యలన్నింటిలో నేను ఆధ్యాత్మిక విద్యను అని చెప్తున్నారు. వాదించే వాళ్ళలో వాదాన్ని కూడా నేనే అని చెప్తున్నారు. ఇంకా అక్షరాలలో అకారాన్ని నేను, సమాసాలలో నేను ద్వంద్వ సమాసాన్ని అని, అలాగే నాశనం లేనటువంటి కాలము ఆయన అని, సృష్టికర్తలలో ఆయనే బ్రహ్మ అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, ఆ భగవంతుడే సర్వాన్ని సంహరించేటువంటి మృత్యువు అని చెప్తున్నారు. కలగబోయే సమస్తానికి మూలం ఆయనే అని చెప్తున్నారు. అలాగే ఆ స్త్రీలలో కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ఆ ధైర్యము, ఓర్పు, అవన్నీ కూడా ఉండేటువంటి లక్షణాలన్నీ కూడా భగవంతుని యొక్క ప్రాతినిధ్యాలే అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, నేను సామవేద గానాలలో బృహత్ సామముని, ఛందస్సులలో నేను గాయత్రిని, మాసాలలో నేను మార్గశిరాన్ని అని చెప్తున్నారు. ఋతువులలో వసంత ఋతువును అని చెప్తున్నారు. మాసాలలో ఆహ్లాదకరంగా ఉండేటువంటి ఆ నవంబర్, డిసెంబర్, మార్గశిరం మాసము ఆయన అని చెప్తున్నారు. అలాగే ఆ ఋతువులలో కూడా ఆ జీవులు, వృక్షాలన్నీ కూడా మరలా చిగురించేటువంటి ఆ వసంత ఋతువు ఆయన అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, మోసములలో జూదాన్ని నేను అని చెప్తున్నారు. తేజోవంతులలో తేజస్సును నేను అని చెప్తున్నారు. విజేతల విజయాన్ని ఆయన అని చెప్తున్నారు. కృషి సల్పే వాళ్లలో కృషి కూడా ఆయన అని చెప్తున్నారు. ఆ బలవంతులలో ఉండేటువంటి బలము ఆయనే అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, వృష్ణీనాం
వాసుదేవోస్మి పాండవానాం ధనంజయః మునీనామప్ మునీనామప్యహం వ్యాస కవీనాముషణ కవిః. యాదవులలో వాసుదేవుడును నేను, పాండవులలో అర్జునుడును నేను, మునులలో వ్యాసుడును, గొప్ప ఆలోచనాపరులలో ఆ శుక్రాచార్యులు నేను అని చెప్తూ ఆయన యొక్క ప్రాతినిధ్యాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను, విజయమును కోరుకునేటువంటి వారిలో ఆ విజయానికి కావలసినటువంటి వ్యూహము ఆయన అని చెప్తున్నారు. రహస్యములలో మౌనమును అని, వివేకవంతులలో జ్ఞానము ఆయన అంటూ ఆయన యొక్క ప్రాతినిధ్యాలను ఇక్కడ మనకి తెలియచేస్తూ వస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం, లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు. అంటే ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా ఆ భగవంతుని యొక్క ప్రాతినిధ్యమే, ఆ భగవంతుని ద్వారా మాత్రమే అవన్నీ కూడా ఉంటున్నాయి అని చెప్తున్నాను. అంటే ఆ సకల జీవుల యొక్క ఉత్పత్తికి కారకమైనటువంటి బీజం ఏదైతే ఉందో ఆ బీజం ఆయన అని చెప్తున్నారు. అలాగే కదిలేది కదలనిది ఏది అయినా కానీ, ఏ జీవి అయినా కానీ ఆ భగవంతుని యొక్క ప్రాతినిధ్యం లేకుండా, ఆ భగవంతుని అంటే లేకుండా, ఆయన యొక్క విధి లేకుండా స్థితిలో ఉండవు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతుద్దేశత ప్రోక్తో విభూతేర్విస్తరో మయా. సో ఇంకా ఆయన చెప్తున్నాడు, ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతమే లేదు. నేను నీతో చెప్పినదంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే అంటూ ఆయన యొక్క విభూతులకు నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప అంటున్నారు. కాబట్టి ఓ పరంతప, నా దివ్య రూపములకు అంతమే లేదు. అలాగే ఇంకా అంటున్నారు ఆయన, ఏషతుద్దేశత ప్రోక్తో విభూతిర్వేస్తరో మయా. అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఆయన చెప్పినటువంటిది అంతా కూడా ఈ అనంత విభూతుల యొక్క సూచన. అంటే ఒక మహోత్తరమైనటువంటి గ్రంథం ఉంటే గ్రంథానికి విషయ సూచిక ఉంటుంది, కాబట్టి మొత్తాన్ని మనము ఆ సూచికలో తెలియజేస్తుంటాం. అలాగే ఇక్కడ కూడా ఆయన యొక్క అనంతమైనటువంటి ఆ విభూతుల వాటికి రూపాలకి అంతమే లేనటువంటి వల్ల అందులో ఆయన ఇప్పటి వరకు వివరించినటువంటివి కొన్ని మాత్రమే అవే అని చెప్తున్నారు. సో చెప్తూ ఇంకా చెప్తున్నారు ఆయన, యద్యద్ విభూతి మత్సత్వం శ్రీమద్ ఊర్జితమేవ వా తత్ తత్ దేవా గచ్చత్వం మమ తేజోష సంభవం. సో ఇంకా అని చెప్తున్నారు, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండే ఉద్భవించాయని తెలుసుకో అర్జున అంటూ ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అతవా బహూనైతేన కిం జ్ఞాతేన తవార్జున విష్టవ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఇంకా అంటున్నారు, ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరమేమున్నది? కేవలము నా ఒక్క అంశ మాత్రం చేతనే నేను
ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను అని చెప్తున్నారు. సో కాబట్టి ఆ అన్నింటిలోనూ ఆ పరమాత్ముడుగా ప్రవేశించడం ద్వారా ఆ భగవంతుడు సమస్త భౌతిక విశ్వమంతా నిలిచి ఉంటాడు అని చెప్తున్నారు. కాబట్టి ఇక ఈ వివరణాత్మకమైనటువంటి వివరణ ఇదేమి అవసరం ఉంది అర్జున? కేవలం నా యొక్క ఒక్క అంశ మాత్రం చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవంతుని యొక్క విభూతులను ఆయన్ని మనం ఏ విధంగా తెలుసుకోవాలి అని ఆ అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలకు ఇక్కడ కృష్ణ భగవానుల వారి సమాధానం ఆ విధంగా బోధించడం జరిగింది. సో కాబట్టి ఆ కృష్ణ భగవానుని యొక్క ప్రభావశీలమైనటువంటి శక్తి నుండి ఆ శక్తి పూర్ణుడగినటువంటి సూర్యుడు తన శక్తిని పొందుతూ ఉన్నారు అని తెలియజేస్తూ ఉంటారు. అలాగే కృష్ణుని యొక్క అంశచేత సమస్త ప్రపంచము పోషించబడుతూ ఉన్నది అని చెప్తారు. అందుకే ఆ కృష్ణ భగవానుడు పూజనీయుడు. ఆయనే ఈ అన్ని లోకాల దేవతలకు పూజ్యనీయుడు. ఆయనే అందరికీ కూడా ప్రభువుగా ఉండేటువంటి వాడు అని తెలుసుకోవలసినటువంటి విషయం. సో కాబట్టి ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడం ద్వారా మనలో ఆధ్యాత్మికంగా మనము మనలో ఉండేటువంటి మాలిన్యాలన్నింటినీ తొలగించుకొని ఆధ్యాత్మికంగా వృద్ధి చెందడానికి అవకాశం కలుగుతుంది. సో జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ. సో హరే కృష్ణ అండి అందరికీ.